చల్ తమ్ముడు సౌండ్ పెట్టి గిప్ అని గుద్దుతే బేస్ రావాల. నాడాలన్నా పాడాలన్నా జిందగీలో లేదే సరి సరి, నవ్వాలన్నా నవ్వాలన్నా జిందగీలో లేదే సరి సరి. मैं पीरे मारते गुशा फुटो ए पाते गुशा फुटो हर सहते गुशा फुटो कुबारे कुबारे. నాడాలన్నా పాడాలన్నా జిందగీలో లేదే సరి సరి, నవ్వాలన్నా నవ్వాలన్నా జిందగీలో లేదే సరి సరి. అబ్బా దుబ్బరేపిన నాడాలన్నా పాడాలన్నా జిందగీలో లేదే సరి సరి, నవ్వాలన్నా నవ్వాలన్నా జిందగీలో లేదే సరి సరి. రే నేను క్వశ్చన్ అడుగుతాను, ఫటాఫట్ అనే ఆన్సర్ చెప్పాలి. ఓకే సార్. మన ఆంధ్రప్రదేశ్ సీఎం ఎవర్రా? ఫటాఫట్.